예, 당직입니다. 예, 예. 그 안에. 음. 그럽시다. 예. 코에다가 관을 넣었는데 이것이 지금 잘못돼 가지고 바꿔야 된대요. 올라가 봐야 되겠네요. 이렇게 연락이 오면은 장소를 떠나서 이제 병동으로 올라가게 됩니다. 4층이라고 했으니까 엘리베이터가 이쪽에 왔네요. 타고 4층에 올라가고 4층에 올라와서 이제 가게 됩니다. 코에 관을 넣어주고 이제 내려갑니다. 다시 다 마치고 나와서 잠시 밖을 내다보니 밖에는 비가 오고 있네요. 장마가 시작된 것 같습니다. 그리고 다시 내 방으로 들어갑니다. 3진료실을 지나서 여기 내 이름이 있네요. 하고 깜깜해라. 불 켜고 이렇게 해서 이제 코에서 줄이 빠진 분해의 그 줄을 교체해주고 내려왔습니다. 가능하면 우리한테는 일상이지만 보통 사람한테는 코에 담화를 넣는다든가 복부에다 이렇게 넣은 관 같은 거 이런 걸 보여주는 것이 좀 그렇죠. 그래서 가능하면 그런 장면은 이제는 많이 제 동영상에서 이렇게 모자이크 처리나 빼는 방향으로 하겠습니다.